హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? వెల్కమ్ టు AWD Damu యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, ఈవేళ మనం రిజల్యూషన్ తగ్గకుండా వీడియోని కంప్రెస్ చేయడం ఎలా అనేది తెలుసుకుందాం. అంటే రిజల్యూషన్ అంటే క్వాలిటీ తగ్గకుండా వీడియో యొక్క సైజుని ఎలా తగ్గించాలనేది ఇప్పుడు తెలుసుకుందాం. ఫస్ట్ టైం మన ఛానల్ని విజిట్ చేసినట్టుంటే సబ్స్క్రైబ్ చేసుకోండి. ఇలాంటి మరిన్ని అప్డేట్స్ కోసం బెల్ ఐకాన్ పైన ప్రెస్ చేయండి. ఇంకా లేట్ చేయకుండా టాపిక్లోకి వెళ్ళిపోదాం. ఇప్పుడు మనం ప్లేస్టోర్ ఓపెన్ చేసి అందులో వీడియో కంప్రెసర్ పాండా రీసైజర్ అనే యాప్ ఉంటుంది, అది ఇన్స్టాల్ చేసుకోండి. ఇన్స్టాల్ చేసుకున్న తర్వాత ఓపెన్ చేయండి. చూడండి, ఇలా ఓపెన్ చేసాక ఇలా ఇంటర్ఫేస్ ఉంటుంది, కొంచెం లోడ్ అవుతుంది. చూడండి, ఓపెన్ అయ్యాక ఇలా ఇంటర్ఫేస్ ఉంటుంది. మీరు అక్కడ డైరెక్ట్గా ఫొటోస్ అని చూసుకోవచ్చు. లేదు మీకు ఆల్బమ్స్లోకి వెళ్ళి వెతుక్కోవడానికి ఈజీగా ఉంటుంది అంటే అప్పుడు మీరు ఆల్బమ్స్ పైన క్లిక్ చేయండి. ఆల్బమ్స్ పై క్లిక్ చేసి మీకు ఏ ఫోల్డర్లో ఉంటే ఆ ఫోల్డర్లో ఉన్న వీడియోని సెలెక్ట్ చేసుకోండి. ఆ వీడియో సెలెక్ట్ చేసుకున్న తర్వాత ఇంటర్ఫేస్ అనేది ఎలా ఉంటుంది. ఇప్పుడు మీ వీడియో సైజ్ చూడండి, 64 MB 1180 1350 అని ఉంది. సో మీరు ఏం చేస్తారంటే ఈ కింద ఉన్న సెట్ సైజులోకి వెళ్ళి అంటే సేమ్ సైజ్ కన్నా దానికి కొంచెం ఎక్కువ తీసుకోండి. 1200 x 1500 ఉంది కదా, అది తీసుకొని కంప్రెస్ ప్రెస్ చేయండి. కంప్రెస్ పైన ప్రెస్ చేసాక ఇలా వస్తుంది, లోడ్ అవుతుంది. ఓకే అని ప్రెస్ చేస్తాం, యాడ్ వస్తుంది. ఒక్కోసారి యాడ్ వస్తుంది, లేకపోతే నెట్ ఆఫ్ చేస్తుంటే మాత్రం యాడ్స్ రావు, నెట్ ఆన్ చేసి ఉంటే మాత్రం యాడ్స్ వస్తాయి. దీనికి నెట్తో పని ఏమైతే లేదు, మీరు చేసినప్పుడు నెట్ ఆఫ్ చేస్తే ఇంకా మంచిది. చూడండి, ఇది అలా టైం తీసుకుంటుంది, ఎందుకంటే 1 minute అయినా తీసుకుంటుంది కంప్రెస్ చేయడానికి. కానీ ఏమాత్రం రెజల్యూషన్ అనేది తగ్గదు. ఈ వీడియోని మనం వాట్సాప్లో కూడా అప్లోడ్ చేసుకోవచ్చు. వాట్సాప్లో అప్లోడ్ చేసినప్పుడు మనకి ఆ క్వాలిటీ అనేది అస్సలు తగ్గదు. అలాగే మీరు మన ఛానల్ని ఫస్ట్ టైం విజిట్ చేసినట్టయితే సబ్స్క్రైబ్ చేసుకోండి. అలాగే పక్కనున్న బెల్ ఐకాన్ని ప్రెస్ చేయండి. మనం బ్యాక్గ్రౌండ్లో కూడా ఇది కంప్రెస్ చేసుకోవచ్చు. ఇలా యూజ్ చేసి మనం బ్యాక్ వెళ్ళిపోయినా సరే అది బ్యాక్గ్రౌండ్లో కంప్రెస్ అవుతూనే ఉంటుంది. మళ్ళీ వెనక్కి వచ్చిన కూడా వెనక్కి వచ్చేయచ్చు. ఇలా వచ్చాక మినిమం 1 minute అయినా తీసుకుంటుంది. చూడండి, అలా 74 75 76 అలా అవుతూ ఉంటుంది. సో అది అయ్యాక 100% వస్తుంది. ఇలా 100% వచ్చాక 100% ఓపెన్ అయ్యాక ఆ కింద సేవ్ బటన్ ఉందా, సేవ్ చేసుకోండి. ఆ వీడియో సేవ్ చేసుకోవాలి. అక్కడ మనం మాన్యువల్గానే సేవ్ చేసుకోవాలి. అక్కడ ఓకే క్లిక్ చేయండి. ఇప్పుడు మనం ఈ వీడియోని కంపేర్ కూడా చేసుకోవచ్చు. ఆ కంప్రెస్ అయిన వీడియో కంపేర్ చేసుకోవచ్చు. చూడండి, మన ఒరిజినల్ వీడియో 64 MB, కానీ కంప్రెస్ చేసిన వీడియో పైన ఉంది, అది 4.8 MB మాత్రమే వచ్చింది. సో మనకి క్వాలిటీ కూడా ఏమాత్రం తగ్గుతుంది. అలా కంపేర్ చేశాక మనం ఆ ఇంటూ పైన క్లిక్ చేస్తే వెనక్కి వెళ్ళిపోతాం. అలాగే ఇంకో వీడియో కూడా మనం చేసుకోవచ్చు. థ్యాంక్స్ ఫర్ వాచింగ్.